무보정, 무편집, 무자막, 미술만평 번외, 개인전 성공하는 방법 5가지의 박정수 인사드립니다. 오늘은 제가 야외에 나와 있습니다. 날씨가 좀 봄날씨 같습니다. 그죠? 본론에 들어가기 앞서 좋아요와 구독을 눌러주시면 미술가님이 가장 힘겨워하시는 개인전에 대해서 말씀드려볼까 합니다. 그죠? 대관을 하건 초대를 받건 개인전 정말 힘겹습니다. 작품이 잘 팔리면 다행이지만 안 팔리면 전시 후유증 겁나게 밀어닥칩니다. 거래가 적당히 되면요 적당히 힘겨워하면서 다음 전시를 준비하는 힘이 되지만 거래가 없으면요 아파요. 그냥 몸이 몹시 아픕니다. 알아눕기까지 합니다. 근데 말입니다, 개인전 예전하고 양상이 많이 달라졌습니다. 지금까지 그려진 그림 모아 전시 한번 한다고 생각하면요 망하기 딱입니다. 2, 3년에 한 번씩 하는 개인전이라면 그간 예술가 활동 열심히 하면서 동료 화가 전시 오픈에 맞춰서 참석해주고 선배 후배 인사하면서 개인전 초대 손님 품앗이 많이 해보셨을 것입니다. 지금은 정말 달라졌죠. 우선 가장 크게 달라진 것이요, 아트 페어가 워낙 많다 보니 개인전 할 작품이 잘 안 팔립니다. 지금까지 어찌 보면 경력 한 줄 올리는 것과 비슷한 것 같습니다. 덧붙여 말하지만 자신의 개인 명성보다는 더 나은 갤러리에서 개인전 해야 합니다. 그렇다고 이거 쉬운 일 아닙니다. 녹록하지 않습니다. 예전에 언젠가요 미술만평에 말씀드렸었는데 이렇게 하면 망하는 방법 5가지를 말씀드렸지만 오늘은 개인전 이렇게 해야 성공한다 5가지에 대해서 말씀드려보고자 합니다. 첫 번째, 작품 제작 도구를 바꾸세요. 지금까지와는 다른 방식의 전시가 필요합니다. 그림이 달라져 봤자 얼마나 다르겠습니까? 비슷한 내용이랄지 도구를 완전히 바꿔버립니다. 바닥 재질감도 바꾸고 대리석을 붙인다거나 아니 제소를 바른다거나 아니면 합판에 한다거나 돌판에 그린다거나 그래 좋습니다. 재료를 바꿔야만 합니다. 그러면 승산이 크다는 거죠. 오일에서 유화를 바꾸는 것이 아니라 유화에서 오일에서 바꾸는 것이 아니라 완전히 다른 재료를 찾아서 이전과 다른 작품이라고 우겨야 할 근거를 만들어야 합니다. 두 번째요, 책자가 필요합니다. 재료가 바뀐 이유를 학회지 소논문 발표하듯이 전시하여야 합니다. 용제의 사용에 대한 사회적 요구와 이유를 만들어내면 좋습니다. 작품 이미지 중심이 아니라 연구 논문 중심의 팜플렛을 겸한 자신의 작품 세계가 들어간 인쇄물을 만들어야 합니다. 돈 많이 들이지 마세요. 얇아도 괜찮습니다. 흑백도 좋습니다. 그러고 나서 명함 돌리듯 수없이 많이 뿌려야 합니다. 드디어 나만의 예술 세계를 만났어! 라고 주장할 이유와 필요와 명분을 만들어야 되는 것입니다. 세 번째요, 작품 가격 낮추세요. 지금까지와는 다른 방식의 작품이기 때문에 이전의 작품보다는 훨씬 낮은 가격으로 주변인을 만나볼 필요가 있습니다. 우리 예전에 그런 말 많이 했잖아요. 그림 팔 때 자식들 시집장가 보내는 기분이라고 그런 말 많이 했잖아요. 그림 가격이 낮은 이유를 시집장가 보낼 나이가 아니라 신생아이기 때문에 낮다라고 얘기하면 됩니다. 성인이 아니기 때문에 낮다고 얘기하면 됩니다. 그래서 이 그림이 나중에는 성인이 될 때 더 비싸게 더 크게 성공할 것이라는 확신을 심어줄 필요가 있습니다. 네 번째요, 처음 말씀드린 비슷합니다. 개인전하는 이유를 선명히 해야 됩니다. 작품이 아니라 화가 마케팅이 필요합니다. 경력을 쌓기 위한다거나 예전에 대학 들어가기 위해서 점수를 높이는 것을 제외하면 솔직히 개인전이라는 건요 작품 팔기 위해서 하잖아요. 작품 팔아야 된다는 것을 노골적으로 밝혀도 좋습니다. 강매도 필요합니다. 그것이 아니면 앞서 말씀드린 작품 세계에 대한 연구 결과임을 제작하여 발표하는 것입니다. 이 이야기는요 작품보다는 사람이 먼저라는 것이죠. 화가 예술가 내가 먼저야
이것을 선명히 밝혀야 합니다. 마지막 5번째요. 이러나 저러나 광고이면서 마케팅입니다. 주변인 다 동원해서 사돈의 8촌까지 찾아서라도 언론 홍보하고 블로그, 인스타, 페이스북 마구마구 올려야 합니다. 뭐 이게 좋은 그림, 나쁜 그림이 어디 있습니까? 여기도 제가 첫 번째, 두 번째, 세 번째 늘 말씀드리지만 제일 중요한 것은 예술가 자신입니다. 나의 자존과 나의 애착이 필요한 부분입니다. 누가 다 인정합니다. 뭐 그림은 여기서 거기입니다. 좋은 그림, 나쁜 그림 세상에 어디 있습니까? 잘 그린 그림, 못 그린 그림도 없습니다. 그러나 철학이 있는 화가와 그냥 그림 그린 화가의 구분은 선명합니다. 그림을 파는 사람이 있고요. 예술가를 파는 사람이 있습니다. 예술가 우선되어야 한다는 건 선명하죠. 예술가 마케팅이 우선되어야 합니다. 이럴 때요. 혼자 벅차시죠. 그러면요. 주변의 갤러시스트의 도움을 받으시면 됩니다. 무조건 도와주면 안 도와줍니다. 앞선 5가지에 대해서 어느 정도 구체화되었을 때 도와주세요라고 협업할 수 있는 길이 많이 열립니다. 준비된 협업이 필요합니다. 네, 오늘은 야외에서 이렇게 해야 화가로 성공한다 5가지 개인전에 대해서 말씀드려 보았습니다. 네, 고맙습니다. 짧았습니다.